วัสดีค่ะ เอฟซีทุกท่านทุกคนเนาะค่ะ มื้อนี้เป็นมื้อที่สำเร็จแล้วค่ะ ขอกราบขอบบุญขอบคุณ อันพี่น้องป้องปายทุกคน แล้วก็หลายๆเซียนค่ะ ที่ให้แนวทาง ให้เจ๊ตาพารวยมาเนาะค่ะ แนวทางที่สนับสนุนที่ส่งมาให้เจ๊ตา แล้วก็ขาดบ่ได้คือหัวเรือใหญ่ ถามก่อน สำเร็จเรื่องหยัง เอฟซีบ่ได้เข้าใจ อ๋อ สำเร็จได้แล้วค่ะ เงินในอากาศ เออ แสดงว่ายูทูบ ได้แล้ว ผ่านแล้วแม่นบ่ ผ่านแล้วค่ะ ค่ะ โอ้ ดีใจด้วยนะคะ ผ่านแล้วค่ะ เจ๊ตาพารวย ค่ะ ขอบคุณค่ะ ผู้สนับสนุนทุกท่าน แล้วก็มาดาม บ่แม่นแต่มาดามเด้ เอฟซีทุกท่านที่สนับสนุน แล้วก็ขาดบ่ได้คือเซียนๆ ค่ะ ที่ให้ตัวเลขแนวทาง ถ้าไม่มีเซียนก็ไม่มีเจ๊ตา ถ้าไม่มีเจ๊ตา ก็บ่มีเซียนๆ คันบ่มีเอฟซี เจ๊ตาก็บ่มาฮอดมื้อนี้ ค่ะ กราบขอบบุญขอบคุณเอฟซีของเจ๊ตาที่เข้ามาติดตามชม แล้วก็ให้ความร่วมมือสนับสนุนเนาะ กราบขอบบุญขอบคุณแทนเพิ่นคือกัน เพราะว่าเพิ่นมาหามื้อนี้เพิ่นยินดีแฮปปี้หลายพี่น้องค่ะ ใช่ค่ะ เพราะว่าเป็นเพื่อนที่รักกันมาก แล้วก็ช่วยๆกัน ช่วยๆกันตั้งแต่ต้นจนจบ คือวันนี้เพิ่นได้รับเงินจากอากาศแล้ว ก็เลยมาเว้ามาจาสู่พ่อแม่พี่น้องได้ฟังได้เห็นไปนำกัน บัดสิว่าได้จั่งใดแบบใดว่าจั่งใดบ่ มื้อนี้คือมื้อสำเร็จซุปเปอร์สตาร์คนใหม่พี่น้องค่ะ ฝากเนื้อฝากตัวเลยเด้อ ถ้าบ่มีผู้นี้ก็บ่มีมื้อนี้เด้อค่ะ เจ๊ตา ขอบคุณมากค่ะ แล้วก็กราบขอบบุญขอบคุณเอฟซี บ่ว่าสิเป็นช่องเจ๊ตาพารวย มาเบิ่งช่องมาดามคำนวณ บ่ว่าสิเป็นช่องมาดามคำนวณ ไปเบิ่งช่องเจ๊ตาพารวย ก็กราบขอบบุญขอบคุณสู่ผู้สู่คนพี่น้องค่ะ ค่ะ ต่างคนต่างอาศัยไผเพิ่งกันเนาะ อ่ะ ขอบคุณ ก่อนสิเพิ่น ขอบคุณหลายๆ สิไปเบิ่งตัวเลขแนวทาง เด้อค่ะ จั่งค่อย นี่ล่ะ ตัวจริงเสียงจริง สวยบ่ สวย สวยกว่ากัน คำนี้ต้องถามมาดาม สวยทั้งสอง ขอบคุณ ขอบคุณหลายๆเด้อค่ะ บ๊ายบาย โอเค เจอกัน ค่ะ แล้วก็ไปเบิ่งแนวทางต่อค่ะ ค่ะ โอเค โอเค ค่ะ ขอบคุณเจ๊ตานะคะ เพิ่นสิมาเลี้ยงมื้อนี้พี่น้อง สวัสดีเอฟซีอีกครั้งหนึ่งเนาะค่ะ หลังจากที่ได้คุยกันแล้วกับมาดามคำนวณเนาะ ในวิดีโอ อันยืนยันตัวตนพี่น้อง นานๆทีเนาะ นานๆที เอาเป็นจั่งใดเนาะ มาดามคำนวณ วันที่ 23 เพิ่นเข้าไปค่ะพี่น้อง มาดามคำนวณคนสวยรวยน้ำใจ วันที่ 23 เนาะค่ะ เป็นมื้อคืนนี้ เป็นมื้อคืน มาดามคำนวณลาวพัฒนาออก 013 00 ล่างค่ะ มาดามคำนวณเข้าไปวิ่งรูด 3 ตัวหนึ่ง แล้วก็เข้าไปตรงๆเต็มๆค่ะพี่น้อง ตรงๆเต็มๆของมาดามคำนวณ 13 เนาะค่ะ สองตัวบน ดารามาดามคนสวยรวยน้ำใจค่ะ ไผได้ ไผตามก็ดีใจนำค่ะ นำมาดามคำนวณ ดีใจด้วยค่ะ ดีใจด้วย ปังๆ มาดามคำนวณ เบิ่งประวัติของเพิ่นอีกหนึ่งงวดเนาะค่ะ มาดามคำนวณ ไผได้ก็ดีใจนำค่ะ ไผหมานก็ดีใจนำ มาดามคำนวณ คนสวยรวยน้ำใจ มาคู่กับ อันเจ๊ตาพารวยเด้อค่ะ คลิปนี้จะมีแค่สองเซียนเด้อค่ะ พี่น้อง บอกไปก่อนเนาะ จะมีมาดามคำนวณกับเจ๊ตาค่ะ จะมีแค่สองสาว สาวเหลือน้อยว่าเจ๊ตาว่าติ แม่นค่ะ สองสาว อ่ะ แนวทางใหม่เพิ่นให้มาแล้วค่ะ ลาวออกปุ๊บ มาดามคำนวณส่งมาให้ปั๊บเลยค่ะ มาไปต่อ อ่ะ เบิ่งใส่กัน แน่ใส่กันเบิ่งจักหน่อยเนาะพี่น้อง แน่ใส่กันเบิ่ง วันที่ 25 ค่ะ จะเป็นวันพุธเนาะ วันนี้วันอังคาร เจ๊ตาลงให้ก่อนหนึ่งวันเนาะค่ะ มื้อนี้เป็นวันอังคาร มาดามคำนวณ คนสวยรวยน้ำใจ ไผจะตามต่อ ก็แคปหน้าจอเนาะค่ะ เจ๊ตาเอามาเฮี้ยงกัน เอามาเรียงกันให้เบิ่ง อันเก่ากับอันใหม่เนาะค่ะ แนวทางเก่ากับ กับแนวทางใหม่ 23 กับ 25 ของเพิ่นก็เข้าไปละค่ะ ตรงๆ แบบไม่ต้องกลับเนาะค่ะ สองตัวบน มาดามกลับมาอีกแล้วเด้อค่ะพี่น้อง หลังจากก่อนหน้านี้ก็หลายงวดติดเนาะค่ะ ก็มาเว้นอยู่บ่หลายงวดดอกค่ะ มาดามคำนวณ แนวทางของเพิ่น เว้นไปก็บ่โดนเนาะค่ะ หลุดไปบ่โดน เพิ่นก็กลับมาอีก กลับมาอีกแล้วเด้อค่ะ จับตามอง เตรียมแคปหน้าจอเด้อค่ะ FC ของมาดามคำนวณ คนสวยรวยน้ำใจ มารับชมรับฟังไปนำกันค่ะ มาดามคำนวณแนวทางใหม่ของเพิ่นเนาะค่ะ แนวทางใหม่ มาดามคำนวณค่ะ ลาวพัฒนาวันที่ 25 เพิ่นวิ่งรูดให้มา 1 กับ 3 ค่ะ 1 กับ 3 สองตัวค่ะ สี่หาง 71 91 73 93 เบิ้ล 11 กับ 33 ค่ะ สามตัวสามหาง 317 139 311 ค่ะ วิ่งรูดเพิ่นรอง 1 เด้อค่ะ รอง 1 เน้นที่เด่นที่ 3 วงกลมให้ 3 ตัวเดียว สองตัวเพิ่นเน้นให้ค่ะ สองตัวสองหาง 73 กับ 93 ค่ะ สามตัวเน้นสองหาง 139 ค่ะ มาดามคำนวณ คนสวยรวยน้ำใจ เอาแคปหน้าจอค่ะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ด้วยดีเสมอนะมาเนาะค่ะ มาดามคำนวณ คนสวยรวยน้ำใจ แคปหน้าจอแล้วมาไปต่อค่ะ มาไปต่อ มาไปต่อเป็นของเจ๊ตาพารวยค่ะ ของเจ๊ตานี่หลุดไปเด้อค่ะพี่น้อง หลุดอีกแล้ว สูตรนี่สามหางก็หลุด กราบงามๆ ขอโทษขออภัยเด้อค่ะ FC ของเจ๊ตาหลุดไปอีกแล้ว หลุดก็คือหลุดเนาะค่ะ น้อมรับทุกคำติชมเนาะ ขอโทษขออภัย FC ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตาโดยดีเสมอมาเนาะค่ะ หลุดไปวันที่ 23 ลาวพัฒนาออก 013 ค่ะ สามตัวบน 00 ล่าง ของเจ๊ตาวิ่งรูดบ่เข้า สองตัวไม่เดินหลุดเนาะค่ะ ให้เบิ่งอีกงวดหนึ่ง วันที่ 20 ก็เข้าไปวิ่งรูดตัวเดียวค่ะ หนึ่งตัวของเจ๊ตา กลับมาหลุดอีก มาไปต่อไปใหม่มื้อวันที่ 25 เป็นวันพุธเนาะค่ะพี่น้อง วันพุธ แก้มือใหม่เจ๊ตา เจ๊ตาแก้มือใหม่ก่อนค่ะ มาไปต่อกัน กราบขอโทษขออภัยหลายๆ เนาะค่ะ แนวทางใหม่ของเจ๊ตามาแล้ว เจ๊ตาพารวยค่ะ ลาวพัฒนา วิ่งรูดค่ะ 4 กับ 8 สองตัวสามหางค่ะ สามหาง 48 41 85 เบิ้ล 44 กับ 88 สามตัวสามหางค่ะ 484 841 485 ค่ะ วิ่งรูดเจ๊ตา 4 กับ 8 เด่นท่อกันเด้อค่ะ วงกลมให้ท่อกัน 4 กับ 8 สองตัวนี่หางเดียวค่ะ เจ๊ตาให้ 48 เน้น 48 สามตัว 484 ค่ะ หางเดียว สูตรใหม่ของเจ๊ตาเนาะค่ะพี่น้อง สูตรใหม่ของเจ๊ตา เน้นหางเดียว สามตัวก็เน้นหางเดียวค่ะ ไผจะไปต่อกับเจ๊ตาก็แคปหน้าจอไว้เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ กราบขอโทษขออภัย ของเจ๊ตาหลุดไป เฮามาตามต่อวันพุธเนาะ อันเจ๊ตาจะลง อันจะใส่เบอร์โทรไปเด้อค่ะ อันให้ขอเว้าเรื่องกลุ่มจักหน่อยเนาะค่ะ เจ๊ตาก็เปิดกลุ่มไว้โดนแล้วล่ะ บ่ได้มาอัปเดตโดนแล้วเนาะพี่น้อง มื้อนี้จะมาอัปเดตจักหน่อย ถ้ามี FC เนาะค่ะ FC ใหม่เข้ามาที่ยังบ่ทันเข้ากลุ่มกับเจ๊ตาก็ เข้ากลุ่มก็แอดไปที่ไลน์เนาะพี่น้อง เดี๋ยวเจ๊ตาให้เบอร์โทรไว้เนาะ ขึ้นเบอร์โทรอยู่กับอันหน้าจอเนาะพี่น้อง โทร เดี๋ยวเจ๊ตาลงไว้ให้ ถ้าเผื่ออยากเข้ากลุ่มเนาะ อยากเข้ากลุ่มนำเจ๊ตา อยากเข้ากลุ่มนำเจ๊ตาก็ให้เบอร์ เจ๊ตาจะวางเบอร์ไว้เนาะค่ะ บ่ได้อัปเดตโดนแล้วค่ะ ถ้ามีผู้อยากเข้า อยากเห็นเวลามื้ออันแนวทางออก เจ๊ตาก็จะได้เอาไปเข้ากลุ่มเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันพุธเนาะค่ะ เป็นวันพุธที่ 25 ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ